이런 것들 좀 조금 이렇게 좀 고쳐줬으면 좀 좋겠다 이런 거 없어요? 있네? 바꿨으면 좋겠다. 있네 있어? 아니 뭐 솔직하게 얘기해도 돼요? 형님들이 물어보니까. 맞아. 뭐 아이 가족끼리인데 뭐. 싸움 후에 혼자 술 먹지 마. 그거 싸워서 술 마시는 거 아니에요. 그냥 마시고 싶어서 마시는 거야. 언수 걸렸잖아. 잘 걸렸네. 잘 걸렸다 오늘. 이번에 했으니까 마시는 거지. 맞아. 집에서 혼술하는 거야? 그렇죠. 왜냐면 술을 잘 못 먹게 하니까. 핑계로. 예. 야, 딱 그랬네 지금. 집안에서 먹는 거 괜찮아. 밖에 나가서 혼자서 바에서 먹고 이런 거는 진짜. 그거는 절대 안 돼. 위험하고. 집안에 있으면 괜찮아. 와이프들은. 근데 집안에 있으면 뭐라고는 안 해. 아 그래요? 부부싸움하고 지 혼자 술 먹는 거. 혼자. 최악이야 그거는. 제일 나쁜 쪽으로 가. 왜 왜? 왜냐하면 그러니까 싸웠는데 감정이 안 풀렸잖아요. 안 풀렸는데 술을 먹으면 감정이 한쪽으로 계속 쏠리는 거야. 그렇지. 나는 진다 이거지. 나는 잘했는데 상대는 못했을 것이다. 그래서 안 된다는 거야. 그렇죠. 그래. 그것도 맞는 얘기야. 맞아요 맞아요. 자제력을 잃으니까. 내가 좋은 쪽으로만 생각하고 술이 취해서. 그렇지. 맞아. 나 쪽으로만 생각하는 거지. 그거 얘기 잘하셨네. 큰일 났다라 지금. 큰일 났다 이거. 왜? 이혼 전문이라서. 이혼을 내가 150상을 시켰다고. 에이 이게 할 얘기야 여기 와서 자꾸. 이혼은 약간 유의미하게 들어야 될 것 같아요. 변호사들은 혼인을 시키지는 않으니까요. 맞네. 뭐 그럼 뭐 기본적인 팁이 있을 거 아니야. 결혼 선배로서. 요거, 이렇게 요거, 해야지 잘 형탁이한테 얘기 좀 해줘야 돼. 형탁이. 형탁아 무조건 거짓말을 잘해야 돼. 무조건 거짓말을 잘해야 돼. 나 인정! 인정! 거짓말을 잘하라고? 어떤 거짓말? 무슨 소리예요? 그런 의미의 거짓말이요? 좋은 거짓말을 말해. 좋은 거짓말. 이건 또 특징이 뭐냐면 예컨대 뭐 사야한테 뭐 예를 들어서 뭐 좀 안 이쁠 때도 있잖아. 항상 이쁘다. 이쁜 거 가족 간의 관계에서도 항상 거짓말, 이쁜 거짓말을 많이 해야 돼. 아 어쨌든 좋은 말을 거짓말을 하라. 거짓말. 맞아, 좋은 말 많이 해야 돼. 본인은 한국 사람이고 네. 멀리까지 왔는데 네. 기본적으로 다 좀 해줘야 되는 상황 아이가. 아 그럼요. 네. 약간 기분 풀린다. 소우쳐서 잘 해줘야 됩니다. 제가. 뭐해 또? 또 요거는 우리 사회 씨 선물. 뭐야? 뭔데? 뭐지? 뭐지? 뭔데? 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 상품권? 우와! 큰 선물인데? For you. 에이, 설마 손가락이겠어요? 큰 선물인데? 뭐야? 이거 보여주면 안 되는데? 명함을 왜 제가... 명함을! 왜 줘, 명함을! 이걸 막아야 되니까! 부적 같은 거예요, 이거 보면! 부적이라고? 이거는 기분 나쁘게 생각하지 마. 기분 나쁘게 생각하지 말라고. 혹시라도 남편한테 얘기 못할 거 있고 네. 그리고 또 혹시라도 또 거기에서 뭐 그런 게 있으면 박지훈 변호사나 상렬이 아저씨한테 연락하면 되지. 아, 그러네. 나쁜 게 아니야. 재수 씨, 혹시라도 무슨 일이 있을 때 내가 시아주머니야. 어? 나한테 딱 일로. 더 웃겨. 약속해. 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 그 저 핸드폰 찍어놔. 핸드폰 어디 있어? 변호사가 찍어? 공증해 되겠어 이거? 어, 이거 다 이거 변호사가 공영, 찍어. 공영상 찍어놔야 되겠어? 찍어. 야, 바로 증거물 남기시네. 변호사 앞에서. 야. 야, 증거네 진짜. 공증하면 되겠다 이거. 못 지키면 위증되는 거잖아요. 자, 2024년입니다. 약속을 하십시오. 자, 2024년입니다. 약속을 하십시오. 자, 변호사 앞에서. 사원 후에 혼자 술을 먹지 마세요. 네, 알겠습니다. 아, 나 진짜 억지로 생각했다. 빼박이야. 냉정하게 약속했습니다. 이거 진짜 박변하고 여기 시아주머니 있으니까 오늘 엄격하게 만들어주는 거예요. 뭔가 시무시 세일인데 내가 새 선물을 받은 느낌. 아, 오늘 진짜 뿌듯하다, 뿌듯해. 와 장수할 것 같아. 생일날 이렇게 웃을 수 있다는 게 어딘지 모르겠어. 나 장수할 것 같아. Happy birthday!